รายก๋านมรดกธรรมกำเมือง นำเรื่องดีๆ พิเศษ 6 โมงเมื่อเจ๊าฟังเตสน์ตางวิทยุ ระบบ FM เติมศีลสมาธิปัญญาแก่กล้าสมบูรณ์ พูนเต็มสร้างภูมิต้านทาน เผ็ดเก็มอิ่มเอมเข้าใจ๋แจ้งที สกุณามาจ๋าแจ้งเจ๊า เวลาต้องเต๊ารุ่งถวายถี ลุกเต๊อะปี้น้องวันใหม่สะหลี เก็บสุดสะลีตี้นอนหมอนผ้า นึ่งข้าวเยียะกิ๋น สีฟันล้างหน้า ไปปล่อยเวลาเสี้ยงซ้ำ หน้าตี้ก๋านงานขวายมานักล้ำ จ๋ำเป๋นต้องสู้อย่าไป ฮิหากั๋นไว้มุ่งมั่นด้วยใจ๋ เส้นฝันฝังใจ๋ รอเฮาตังหน้า รอเฮาตังหน้า ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันหมายมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ อันหมายมีพระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพรัตนนายก ต้านเจ้าคณะจังหวัดละปูน พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระรัตนนายก พระรัตนมุนี ต้านเจ้าคณะจังหวัดเจียงฮาย ตลอดจ๋นพระมหาเถรานุเถระ ครูบาสังฆเถระเจ้า ภิกขุสงฆ์สามเณรเจ้าจุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจองห้องวัดจุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม กระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ กระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุบริการสาธารณะ วิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา กระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย กระจายเสียงในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ และสถานีวิทยุท้องถิ่นจังหวัดเจียงใหม่ คลื่นพระพุทธศาสนาและจริยธรรม FM 96 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ ตี้ตางป้อแก่ป้อแคว่น ตางสมภารเจ้าวัด ได้เปิดออกลำโพงเสียงต๋ามสายหอกระจายข่าว หื้อกับทุกท่านได้รับฟังกั๋น พร้อมกั๋นนี้ก็ขอกราบถวายความเคารพ และเจริญปอนต้อนรับญาติโยมตี้เข้ามาชม มาผ่อ มาฟัง ตางเฟซบุ๊ก เฟซไลฟ์อยู่ในเวลานี้ ก็ขอเจริญปอนต้อนรับ ต้านผู้พันกบ แล้วก็คุณโยมมัทนา แม่หมอมัทนา อำพันธ์ โยมศรีนวล ทาแก้ว เนาะ ตี้ก่ำลังเข้ามาชม มาผ่อ ตางเฟซบุ๊ก เฟซไลฟ์ของวัดฝายหินก็ดี ของวัดวังสิงห์คำเฮาก็ดีเนาะ ตลอดจ๋นตี้ได้ติดต๋ามฮับชม ฮับฟัง ตางเฟซบุ๊ก เฟซไลฟ์ของเอฟซี แฟนรายก๋าน ตี้ได้เปิดมาปบมาปะมาเจอแล้ว กดแชร์สิ่งดีๆ กดแชร์เสียงธรรมะ หื้อไปสู่ยังญาติธรรมในกลุ่มเปื้อนๆ ได้ฮับฟังเสียงธรรมกั๋น รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพพระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็นำเสียงธรรมะแบบปื๊นบ้านล้านนาไทยมาปบมาปะกับทุกท่าน ทั้งจากสถานีวิทยุตี้ได้จัดเป๋นประจ๋ำ และตางเฟซบุ๊ก เฟซไลฟ์ ตี้ได้ไลฟ์สด หันทั้งภาพและได้ยินทั้งเสียง หื้อญาติโยมตังหลายได้ฮับฟังกั๋น ปะกั๋นเป๋นประจ๋ำทุกวัน ตั้งแต่เวลา6 โมงป๋ายสะหน่อยเถิง7 โมงโดยประมาณ ปะกั๋นวันนี้ก็เป๋นวันพระ เป๋นวันศีล วันธรรมสวนะ ญาติโยมสาธุชนพุทธบริษัทบางท่านก็อาจจะไปวัดไปวา ไปจ๋ำศีลกิ๋นตาน ทำบุญตักบาตรหยาดน้ำหมายตาน บำเพ็งบารมีธรรมตี้วัด ส่วนต้านตี้ไปบ่ได้ก็อยู่บ้านอยู่จอง ฟังเสียงธรรมะ ดังตี้ได้กล่าวไป แล้วก็เป๋นประจ๋ำกู้วันพระวันศีล ก่อนตี้จะได้ฟังน้ำฟังธรรม ก็จะได้เจิญจวนสาธุชนทุกท่านเนาะ ได้เข้าเฝ้าองค์พระผู้มีพระภาคเจ้า แล้วก็สมาทานฮับศีล จากนั้นก็จะได้ฟังน้ำฟังธรรม แล้วต๊ายรายก๋านก็จะได้อู้จ๋าปะสาหน้าไมค์กั๋นเป๋นลำดับไป เจริญปอนต้อนรับยายเพลิน เพื่อนเกษตร เข้ามาร่วมชมอยู่ ไปลืมใส่กั๋นทำเน่อ วันละ5 บาท 5 บาท อันนี้อู้เล่นบ่ได้เน่อ เอาละ บ่หื้อเสียเวลา เวลาล่วงเลยมา6 โมง 10 กว่านาทีแล้ว ก็เบื้องต้น ดังตี้ได้กล่าว ใผตี้เตรียมพาน หรือว่าเตรียมขันดอกไม้ธูปเตียน ก็ยื่นโยงองค์ก๋านตั้งแต่ยามเจ๊าเน่อ แสงเงินแสงทองจับขอบฟ้า รุ่งอรุณวันใหม่มา ก็จะได้ เปิ้นฮ้องว่าต๋ามคติความเจื้อ ฮิหาจะได้ขึ้น ดวงจะต๋าจะได้ขึ้น จะบ่ได้ตกอับเหมือนอย่างพระอาทิตย์ก่ำลังขึ้นสู่ขอบฟ้า ใผมีก็เตรียมไว้ จุดธูปจุดเตียนปู๋จา จากนั้นก็ไหว้พระพร้อมกั๋น ณ โอกาสบัดนี้เน่อ อิมินา สะการะนะ พุทธัง อะภิปูชะยามะ อิมินา สะการะนะ ธัมมัง อะภิปูชะยามะ อิมินา สะการะนะ สังฆัง อะภิปูชะยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาคณมะการัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจรณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมัสสารถิ สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจตัง เวทิตัพโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน สังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีการะณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ ก็ได้ไหว้พระสัมมา หรือว่าได้เข้าเฝ้าองค์สมเด็จพระสัมมาสัมพุทธเจ้าแล้ว ในโอกาสวันนี้อันเป๋นวันพระวันศีล ก็ปฏิบัติธรรมเป๋นพิเศษกว่าวันปกติ ตื่นเจ๊ามาอาบน้ำอาบท่าชำระร่างกายหื้อเรียบร้อย แล้วก็เข้าเฝ้าพระพุทธเจ้า เสริมบารมีธรรมเพื่อความเป๋นสิริมงคล กับตนกับตั๋วกับครอบกับครัวกับตี้ทำก๋านทำงานเน่อ ต๋อนนี้ไปก็เจิญทุกท่านได้สมาทานศีล ฮับศีลอันเป๋นข้อวัตรปฏิบัติเบื้องต้น อันเป๋นหลักของมวลมนุษยชาติ ก็เอาไปใจ๊ เอาไปประพฤติปฏิบัติ ก็เจริญปอนต้อนฮับโยมตู่เน่อ จากวิเวกแม่โจ้ คุณโยมวิเชียรชมภูป้อ ก่ำลังเข้ามาชม ต๋อนนี้ไปฮับศีลเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุ ทุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาธิยามิ อทินนาทานา เวระมะณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะตัง สมาธิยามิ อิมานิปัญจะสิกขาปะทานิ สีเลนะสุคะติง ยันติ สีเลนะโภคะสัมปะทา สีเลนะนิพพุติง ยันติ ตัสมาสีลัง วิโสทะเย ก็ได้เข้าเฝ้าองค์พระผู้มีพระภาคเจ้า ได้ฮับศีล เข้าวัตรปฏิบัติเบื้องต้นกั๋นไปเป๋นตี้เรียบร้อย เวลาขณะนี้ 6 โมงกับแถม 23 นาที 23 24 นาที ใผยังบ่ตื่น ยังบ่ลุก ตื่นกั๋นได้ ลุกกั๋นได้เน่อ ลุกเน่อ ลุก ลุกได้แล้ว จะไปมัว จะไปเมา ปิ้นไปปิ้นมา บิดโงดบิดงาดอยู่ก๋างตี้นอนเน่อ บ่ตันกิ๋นเปิ้นเน่อ ลุกเจ๊ากิ๋นผักตังป๋าย ลุกขวายกิ๋นผักตังเก๊า อย่างตี้ปี้อ้าย อย่างก็ป้าลุงว่าวันนั้นน่ะ คนลุกขวายมาซื้อกิ๋นผักของคนลุกเจ๊า เออ ก็ถูกต้องเน่อ ไปเก็บบ่ตันก็จ๋ำเป๋นต้องไปซื้อของเปิ้น ซื้อกิ๋นของเปิ้น ลุกกั๋นได้ละ เหมาะปอกาละเวลา ธรรมชาติเปิ้นแบ่งเวลาหื้อเฮา เวลาไหนควรนอนพัก เพราะนั้นเปิ้นถึงมีเมื่อคืนเมื่อวัน เมื่อวันเป๋นเวลาทำก๋านทำงาน เมื่อคืนก็เป๋นเวลาพักผ่อน แบ่งกั๋นคนละ 12 ชั่วโมง แต่ว่าก๋านหลับก๋านนอน เปิ้นว่าอย่างน้อยก็ต้อง 6 ชั่วโมง 7 ชั่วโมง เปื้อหื้อร่างกายได้พักผ่อน ตื่นเจ๊ามาจะได้สดชื่นแจ่มใส ก็ลุกเน่อ ใผยังบ่ลุกเตื้อก็ เจริญปอนต้อนรับแม่สุปราณี โรมาเน่อ นี่เปิ้นก็ลุกเจ๊า ได้ตื่นมาเปื้อเตรียมครอบเตรียมครัวไปก๊าไปขายตวย ก็วันนี้ก็มาฟังกั๋นต่อในเรื่องของพระธรรมเตสนาสุวรรณพรหมมา ซึ่งได้เตสน์เตสนาจบไปในผูกตี้ 5 วันนี้จะขึ้นผูก 6 จะตันได้นักบ่นักบ่เน่อ เวลาก็ผ่านไปเกือบเกิ่งชั่วโมง ก่อนตี้จะได้ฟังน้ำฟังธรรมในต๋อนต่อไป ในผูกต่อไป ก็ขอสรุปเรื่องราวในต๋อนตี้แล้ว ในผูกตี้แล้ว ของสุวรรณพรหมมา ผูกถ้วนตี้ 5 ตี้ตุ๊ลุงได้เตสน์เตสนาจบไป หื้อกับสาธุชนญาติโยมเฮาเจ้าข้าตังหลายได้ฮับฟังกั๋น ในต๋อนตี้แล้วก็มาเถิงยังต๋อนตี้วอกได้ไปลักเอาเสื้อผ้าอาภรณ์เครื่องประดับของกินรีตึงเจ็ดนาง เอาไปเผาหมด โอ้ เล่นน้ำขึ้นมา เอ้า จะเมือก็เมือบ่ได้ จะปิ๊กบ้านก็ปิ๊กบ่ได้ จ๋ำเป๋นต้องระหกระเหิน เดินไปต๋ามป่าต๋ามเขา แล้วก็ได้ไปปบไปปะ ใส่สวนแต๋ง สวนบ่าเต้าบ่าแต๋ง ตี้ของคีตะโยธา ก็ ไปสอบไปถามเรื่องราวต่างๆ สุดท้ายมาก็บ่ปิ๊กบ้านปิ๊กเมืองละ จะขออยู่ตวยคีตะโยธา ก็เลยลวดตกลงปลงใจ๋อยู่ตวยกั๋น ตึงเจ็ดนาง เจ็ดคน ก็เป๋น ถ้าเป๋นภาษาบ้านเฮาก็คือกิ๋นแขกแต่งงาน อยู่ตวยกั๋นไป อันนี้อะหยังมาเจ๊าจี ว่าจาใดแม่วันดี ฮัลโหล ค่ะ โยมแม่ฟังอยู่นะ เจ้า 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 ฟังอู้เตื้อ ฟังโทรเตื้อเจ้า ฟังเตื้อ ฟังเตื้อ เจ้า ฮับทราบเจ้า ฟังเตื้อ ยังเปิดโหดๆ แม่ละ แม่วันดี ล่าสกุล รายงานตั๋วเจ๊าจี ยังไม่ถึงเวลาหน้าไมค์ ต๋อนนี้ก็เดี๋ยวจะอู้จะจ๋า ลืมไปแล้วเนอะ เดี๋ยวก่อน ถ้าจะรายงานตั๋วก็ขอหื้อเป๋นปู๊นเนอะ ต๋อนเปิดหน้าไมค์ ต๋อนนี้ยังไม่เปิดฮับหน้าไมค์เนอะ หันลืมไปละ ก่ำลังจะอู้ไปเถิงไหนฮู้ ถ้าเสียงสัญญาณเข้ามาแล้วมันงง มันจั่งลืม เพราะมันมีสคริปต์ มาเถิงตี้ได้ตกลงปลงใจ๋อยู่ตวยกั๋น อยู่ตวยกั๋น ก็จ๋นกระทั่งมีลูกมีเต้ากั๋นขึ้นมา แล้วก็อยู่ตวยกั๋นตึงป้อตึงแม่ตึงลูก หลังจากนั้นมาก็กำมาเถิงมัจจุราชมาเติงมาตัน หลังจากนั้นมากิ๋นนารีตึงเจ็ดคน ก็มีลูกมีเต้าขึ้นมากับคีตะโยธา เมื่อลูกเต้าใหญ่หน้าขึ้นมา ก็ปอประมาณอายุสัก 9 ปี๋ 10 ปี๋ โอ้ ตังป้อก็เริ่มมีพยาธิโรคามาเบียดมาเบียน สุดท้ายก็ล้มหายต๋ายจากไป กันว่าป้อต๋าย ลูกตึงเจ็ดคนก็เอาไปฝัง ไปจัดก๋านซากศพของป้อไว้ แล้วก็จากนั้นก็เอาไม้สีฟันตี้ของคีตะโยธาเนี่ย ตี้ป้อฤๅษีมอบหื้อมาจ๋นเถิงเจ้นป้อ เดี๋ยวป้อต๋ายละก็สืบมาเถิงเจ้นลูก ก็เอามาแบ่งกั๋นนะ หักไม้สีฟันแบ่งกั๋น ย้อนกล่าวเถิง ยังมีพญาเจ้าเมืองแหมเมืองนึ่ง คือเมืองมัตตราช เมืองมัตตราชนคร พญาเจ้าเมืองนี้ก็มีลูกเป๋นแม่ญิง จื้อว่าสุมาลี จื้อสุมาลี ลูกสาวของพญาเจ้าเมืองมัตตราช สุมาลีเป๋นแม่ญิงตี้มีรูปร่างสวยสดงดงาม แล้วก็สุมาลีนี่ก็มีญาณ ญาณวิเศษ ญาณนี่ก็มาจากสืบจากป้อจากแม่มาเหมือนกั๋น บ่เมินบ่นาน ป้อต๋ายละ แม่ต๋ายละ ก็ปรากฏว่าญาณนี้ก็บ่มีใผผ่อ บ่มีใผดูแล ป่อยละไว้เปล่าดาย บ่ได้ฮู้จักฮักษา บ่ไหว้บ่สาละ ถ้าอู้ต๋ามอันนี้มาผ่อในยุคปัจจุบันก็เปรียบเสมือน หมู่เฮาเจ้าข้าตังหลาย นับวันก็นับจะปล่อยหื้อศีลธรรมกรรมฐานของพระพุทธเจ้าหมองเหงา บ่ค่อยเอามาฮักษา บ่ค่อยประพฤติปฏิบัติกั๋นละ ละเลยศีลธรรม เมื่อละเลยศีลธรรม เมินไปเมินไปก็อย่างตี้เฮาหัน บ้านเมืองก็เกิดความวิกฤตฮ้อนฮ้าย คนมีศีลบ่มีธรรม โลภโมโทสันกั๋นไป อันนี้ก็เหมือนเดียวกั๋น ก็หลังจากตี้สุมาลีใหญ่หน้ากล้าบานขึ้นมา ก็มีญาณตี้ป้อพญาเอาละไว้หื้อ ป้อต๋ายละก็ โอ้ บ่ได้มีใผมาผ่อมากอย บ่ได้มีใผดูแลผ่อหยังละ จ๋นกระทั่งใหญ่หน้ากล้าบานขึ้นมา สุมาลีก็ได้ไปปบไปปะกับป้อจายเจ็ดคนปี้น้อง เจ็ดคนปี้น้องลุกไหนมา ก็คือลูกของคีตะโยธาตะเกียะ ตี้ป้อแม่ต๋ายละเหมือนกั๋น ก็ได้มาปบมาปะกั๋น จากนั้นก็เลยตกลงปลงใจ๋อยู่ตวยกั๋น สุมาลีก็ปาเอาผัวหรือว่าสามีตึงเจ็ดคนนั้น ไปขับไล่ข้าศึกศัตรู๋หื้อปัดพรากหนีไปจากบ้านจากเมือง แล้วก็ ตั้งตนตั้งตั๋วสืบราชก๋านแตนบ้านแตนเมืองแตนผู้เป๋นป้อ จ๋นกระทั่งเมินเข้าเมินเข้า ก็ทรงครรภ์ คือมีต๊อง สุมาลีก็เกิดลูกออกมา เป๋นป้อจาย เป๋นป้อจาย โอ้ เป๋นคนตี้มีรูปร่างกำยำ หน้าต๋าดี แล้วก็นางก็ใส่จื้อหื้อว่า ปะหุปิต๋า ปะหุปิต๋าก็ใหญ่หน้าก้าบานขึ้นมา เมินไปเมินมาก็ โอ้ แก่ตนแก่ตั๋วขึ้นมา บ่มีวิชาความฮู้ติดตนติดตั๋ว เฒ่าแก่มาใหญ่มานักก็จะเอาหยังมากิ๋น ปะหุปิต๋าก็เลยใค่ศึกษาฮ่ำเฮียน วิชาความฮู้ เอาไว้กับตนกับตั๋ว ก็เลยขอลา ลาแม่สุมาลี เปื้อตี้จะไปฮ่ำไปเฮียน ป้อแม่ก็เลยอนุญาตหื้อกับปะหุปิต๋า ต๋ามใจ๋เจ้าเน่อ กันว่าจะไปก็ขอหื้อมีโจคมีชัย หื้อได้ปบได้ปะ ได้ศึกษาวิชาความฮู้จ๋นจบเน่อ เอาปริญญามาฝากป้อฝากแม่ตวย จากนั้นก็ออกจากบ้านจากเวียงไป ย้อนกล่าวเถิงสิงโต หรือพญาราชสีห์ พญาราชสีห์เฒ่า ตี้สุญโญไปปะใส่ก๊องผูกก้อนปู้นนะ จ๋ำได้ก่อ ก็ตี้สุญโญไปปะแล้วก็ไปเสพเมถุนพญาราชสีห์ พญาราชสีห์สะดุ้ง ก็เลยแผดเสียงฮ้อง แล้วก็จ๋นสุญโญปิวไปต๋ายปู้นนะ ก็สุดท้ายมาพญาราชสีห์ก็มีลูก หรือว่าทรงครรภ์มีต๊อง พอมีต๊องใหญ่ขึ้นมา ครบก๋ำหนดก๋านเกิด ราชสีห์นี้ก็เกิดลูกออกมา พอเกิดลูกออกมา ก็บ่ฮู้จะเยียะจาใด ณ ตี้หั้นใก้อาสรมป้อฤๅษี ก็เลยเอาลูกไปฝากไว้กับป้อฤๅษี แล้วก็ป้อฤๅษีก็เลี้ยงดูปูเสื่อหื้อ จ๋นกระทั่งสุดท้ายก็ตั้งจื้อลูกว่าสิงหคติ จื้อว่าสิงหคติกุมาร จ๋ำเริญก๋านใหญ่ขึ้นมาอายุได้ประมาณ 7 ปี๋ ป้อฤๅษีก็บ่ฮู้จะเยียะใด บ่ฮู้จะเอาหยังมาหื้อเล่น ก็เลยแป๋งธนู แป๋งธนู โก๋งธนูนี่นะ เอาหื้อเล่น แป๋งตึงสองสามอันตวยกั๋น เปื้อตี้จะหื้อฝึก แล้วก็สอนตวยก๋านยิงธนู เปื้อตี้จะได้ปราบปรามต่ออริราชศัตรูในอนาคตก๋านไปหน้า จากนั้นก็เอาธนูหื้อกับสิงหคติกุมาร ได้ศึกษา ได้ฝึกธนูไป แล้วก็มีวันนึ่ง กรรมก็คงจะมาฮอดมาเติงหาเมาะ สิงหคติกุมารก็มีใจ๋ใค่ออกบ้านออกจอง ไปศึกษาหาวิชาความฮู้ ฮ่ำเฮียน เปื้อตี้จะได้เอาเสริมบารมี เสริมความฮู้ไว้ในอนาคตก๋านไปหน้า ก็เลยใค่ลาป้อฤๅษี เปื้อตี้จะไปศึกษาไปฮ่ำไปเฮียน ป้อฤๅษีก็อนุญาตโป๋งปั๋นหื้อ ในต๋อนตี้แล้ว ในผูกตี้แล้ว มาเถิงตั๊ดตี้นี่ ตั๋วละครเริ่มจะนักขึ้นแล้วเน่อ ต้องจ๋ำไว้หื้อดี โอ้ ลูกคนนั้น ลูกคนนี้ จื้อคนอย่างอั้น จื้ออย่างอี้ แต่ตึงหมดตึงมวลก็จะเป๋นเครือญาติกั๋นหมดอะนะ สายสัมพันธ์กั๋น เรื่องราวจะเป๋นจาใด เจิญทุกท่านเน่อ ได้ติดต๋ามฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ ในเรื่องสุวรรณพรหมมา ในผูกถ้วนตี้ 6 ต๋อนตี้ 1 ณ โอกาสบัดนี้เน่อ ถวายก๋านต้อนฮับต้านเจ้าอาจ๋ารย์พระครูวินัยธรเมธาสิทธิ์เน่อ กราบคารวะนบนอบปู๋จาคุณครับ วันนี้ก็ได้เข้ามาเปิดออกลำโพงหื้อศรัทธาฟังก็ได้เน่อ วันนี้วันพระวันศีล เปิดเมื่อเจ๊าคั่นรายก๋านไปมาวัดตวย ได้ฟังน้ำฟังธรรมในวิหารหลวง เปิดออกลำโพงหื้อศรัทธาได้ฟังตวยก็ได้เน่อ ต๋อนนี้ไปเจิญทุกท่านเน่อ กลั่นจิตหื้อใส กลั่นใจ๋หื้อสะอาด ฟังน้ำฟังธรรม เวลาเหลือแถมประมาณสัก 20 นาที ก็จะเตสน์ธรรมไปปอกาละเวลาแล้ว บัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ญาตะกานัญจะสังฆะโหติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตังศรัทธาเก๊าจุคน คนสร้างกุศลบ่ขาด ใส่ข้าวบิณฑบาตยอตาน ศีลเจียงคานห้าแปด ได้กดแขวดฮักษา ปากั๋นมาพร้อมหมู่ อยู่ถ้าฟังธรรม จุ่งดาจ๋ำฟังถี่ เอาเป๋นตี้สอนใจ๋ เฮาจะไขบอกกล่าวหื้อฮู้ข่าวกองดี อันพระมุนีตี้ไวหากเตสนาไว้เป๋นตรา ว่าคนเกิดมาหนุ่มเฒ่า ใจ๋บ่เศร้าเจยบาน ได้หื้อตานข้าวน้ำวัตถุพร่ำปัจจัย แก่เจ้าศีลใสวิเศษ อันสละกิเลสตัณหา เป๋นบุญหนาแต๊เล่า ได้เป๋นห่อข้าวเจียงจิน นำไปกิ๋นไปนา บ่ต่ำจ๊าเครื่องขี เมื่อยามต๋ายหลีกกั๋น ต๋ายหลีกกลาพราก จักปาป๊นจากอบาย หรือคนญิงจายถ้วนหน้า มีผญากล้าหันใส เต้ามีใจ๋อ่วงข้อง แก่ญาติปี้น้องวงศา อันเขาเคืองกาเอาไม้เจ็บป่วยไข้หนาวใน ถูกโผยภัยหลายหลาก กรรมวิบากต่อจ๋น ได้ทารุณหลายแหลก วันมีใจ๋แผ่คุณา บ่วางลาตุ้มตอด สังกะหะรอดเจือจุน จ้วยเกื้อหนุนเตื่อมก้ำ หื้อได้ล่วงล้ำตางผ่าน ได้เจยบานป๊นจากตางตุ๊กข์ยากเคืองกา แถมประก๋านนึ่งนากล่าวไว้ หันคนขี้ไร้มาขอ บ่ควรด่าตอจ๋ำนี้ ของเฮามีมากน้อย ควรยื่นปล่อยปันไป เข้าของใดนั้นใส่กั๋นบ่า บ่มีไว้กับเฮา ควรบอกเขาหื้อฮู้ จะกล่าวอู้ต๋ามมี เป๋นกองดีผาเสริฐ ปาหื้อเกิดเจยบาน แถมประก๋านนึ่งใส่ คนบ้านไก๋เฮือนเคียง เกหะเรียงกั๋นอยู่ เป๋นหมวดหมู่เรียงธรรม ตังจาย ตังญิงจายใหญ่น้อย ควรใฝ่หอยคะนิงในก๋านงานใด มวลหมู่หากเขามีอยู่นั้นใส่ ควรจ้วยได้นำนา บ่รอราเนิ่นจ๊า ควรตั้งหน้าจ้วยเขาก๋านหนักเบามากน้อย โดยใจ๋จื้นจ้อยยินดี ยามเฮามีไปนาบ่ต่ำจ๊า สามานได้เจยบานค่ำเจ๊า คนหนุ่มเฒ่าหุมหา อันจักปาป๊นจากตางตุ๊กข์ยากปายลุนแลนา ตะมะถัง ปะกาเสนโต ปัฏฐายา สัตถา อาหะ สัตถา สัพพัญญู พระพุทธเจ้า ไข ใค่บอกเล่าขีแยบทหลังมา ไปแจ้งพระจิ่งแสงเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย อันนั่งใหญ่อย่าถอย ส่วนว่าเจ้าหน่อน้อยสีหกุมาร อยู่ดงดันป่าไม้ กันบ่าลาป้อไท้ละสี เข้าดงรีดันเถื่อน บ่มีเปื้อนติดต๋าม ก้อยงมสวามไต่เต้า บุบุญป่าเศร้าตังวัน ลางเตื้อหันสัตว์ฮ้าย เตียวต้องพายไปมา เขาบ่หิงสากระหยาบ บ่กั๋นกาบราวี เจ้าบุญมีสีหกุมาร ดันดงดันป่าไม้ 15 ขวัญไขว้เติงตาน ก็ผายผันไปสู่ยังตี้อยู่ยักขา ก็มีหั้นแลนา กิละดังจักได้ฮู้มานี้ไส้ ยังมีนางนาฏไท้ยักขารูปโสภา บ่ไร้อายุได้ 16 ปี๋ จื้อนางมุขขีน้อยมาก ป้อแม่ก็มาขาดใจ๋ต๋าย 2 ปี๋ปายขวบเข้าอยู่ป่าเศร้าต๋นเดียว กั๋นเจ้าสีหะเตียวมารอด ก็หันใส่นางน้อยยอดมุขขี ปิญามีบ่น้อย จึงกล่าวถ้อยจะถามว่า ดูราหญิงลามหน่อเนา บ้านแห่งเจ้ามีไหน จื้อยามใดจุ่งกล่าว หื้อฮู้ข่าวต๋ามมี นางมุขขีน้อยนาฏก็โอกาสไขปาน โดยปิญาวันฮักขอดแต่เก่ารอดสุดปลาย อันว่าสองบุญผายนั้นใส่ จาติก่อนได้เป๋นกู้ เกยได้อยู่ฮ่วมกั๋น ปิญาวันบ่น้อย จึงเอาเป๋นกู้ฮ้อยผัวเมีย บ่นานเสียอันได้ขวบปี๋ไขว้เป๋นหมาย นางบุญผายนอดเนาก็ผาสูติลูกเต้าจายเดียว รูปชะเหลวองอาจ บ่มีพยาธิมาแฝง ก๋ายาแข็งหลายแหล่ สองป้อแม่เจยจม ปั่นกิ๋นนมและป้อนข้าว อาบน้ำเล่าเอานอน ตั้งอาวรณ์ลูกน้อย แล้วใส่จื้อซอยนามา ว่าวรกิตติกา หน่อเนา ว่าอั้นก็มีหั้นแลนา อันว่านางมุขขีผู้เป๋นแม่ กำหลายแหล่เติงตัน เปียธิพันจ่องหอย ก็กลัดกล้อยต๋ายไป ละสายใจ๋ลูกเต้า ร้องไห้เล่าขี้ขม อยากกิ๋นนมข้าวน้ำ ต๋าปอจ้ำบวมแดง ป้อจอมแป๋งนั้นเล่าก็อุ้มเจ้าไปมา ไขขีญากล่าวถ้อยกับลูกน้อยสายใจ๋ว่า แม่นแม่เจ้าต๋ายไปละพราก ป้อตุ๊กข์ยากอนาถา จักอดสาเลี้ยงเจ้า อย่าโศกเศร้าโศกี ลูกไม่มีหลายแหล่ ต๋ามจุแง่ดงนา จักหามาหื้อกิ๋นเป๋นอาจิณ กึ๊ดฮอดบ่ละตอดลูกไท้แลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จาฮ้องเหตุธรรมเตสนา สุวรรณพรหมา ผูกถ้วนตี้ 6 ต๋อนตี้ 1 ก็บังคมสมเร็จเสด็จ วันนี้ก็ได้ฟังกั๋นจบไปแถมต๋อนนึ่งในเรื่องของสุวรรณพรหมมา พระธรรมเตสนาปื๊นเมืองเหนือ ก็ก่ำลังเข้มข้นขึ้น ยังบ่ได้กึ่งเตื้อ ธรรมตึงหมดตึงมวลนี้มี 10 กว่าผูก ก็เดี๋ยววันพูกก็จะได้เอามาสรุปหื้อฟังแหมกำนึ่ง เป๋นต๋อนเป๋นต๋อนไป ถ้าสรุปวันนี้ก็เดี๋ยวก็จะลืมเรื่องราว เพราะฉะนั้นก็วันพูกจะได้สรุปหื้อฟังกั๋น วันนี้ ในต๋อนนี้ก็เจริญปอนต้อนรับคุณโยมประคำหนุมาน โอ้ วันนี้บุญบารมีต้านว่าตี้นายก คุณหมอบุญธรรม บุญหมื่น ว่าตี้ผู้สมัคร หรือว่าว่าตี้นายก นายกเทศมนตรีตำบลขัวมุง เปิ้นก็ลงสมัครตวย บ่ได้หาเสียงเน่อ ฮู้ฝากฝังปี้น้องจาวบ้านตวย วันนี้ก็เป๋นลูกศิษย์เอก ป้อหมอบุญธรรม บุญหมื่น อดีต สจ. อำเภอสารภี เดี๋ยวได้ลงสมัครนายกเทศมนตรีตำบลขัวมุง ก็เข้ามาชม ก็ขอหื้อสมปรารถนาเน่อ ป้อหมอเน่อ แล้วก็มีถวายการต้อนรับต้านเจ้าอาจ๋ารย์ เลขานุการหลวงป้อรองเจ้าคณะอำเภอสารภี วัดบวกครกเหนือ ก็เข้ามาฮับชมตวย ฮับชมฮับฟัง ก็ขอถวายการต้อนรับเน่อ วันนี้วันพระวันศีลเน่อ ใผมีเวลาก็ไปวัดไปวา บ่ได้ไปเมื่อเจ๊าก็ไปภาคเมื่องาย บ่ได้ไปภาคเมื่องายก็ไปเมื่อค่ำก็ได้ ไปเมื่อค่ำไปหยังตุ๊ลุง เพราะบ่าเดี่ยวนี้แต่ละวัดแต่ละวาเปิ้นมีก๋านสวดมนต์ทำวัตรเย็น นั่งสมาธิประพฤติปฏิบัติธรรม อย่างต้านเจ้าเลขา ต้านปลัดวัดบวกครกเหนือเฮานี่ก็ โอ้ เป๋นพระตี้เอาศีล เอาก๋านเอางาน ทำงานตลอด โดยเฉพาะในด้านก๋านเผยแผ่ ก็ต้องขอชื่นชมในบารมีของพระคุณต้านตวยเน่อ คุณโยมธนพัฒน์ คุณโยมณพัฒน์ ประภาวริศ ก่ำลังเข้ามา ก็ขอประชาสัมพันธ์ข่าวสารเน่อ ตี้วัดเจดีย์หลวง ก็จะมีงานพระราชทานเพลิงศพของพระเดชพระคุณหลวงปู่ต้านเจ้าคุณพระเทพวุฒาจารย์ อดีตเจ้าอาวาสวัดเจดีย์หลวงเน่อ ก็ไปร่วมก๋านร่วมงานกั๋น ไปร่วมงานพระราชทานเพลิงศพในวันพูก เปิ้นจะพระราชทานเพลิง แล้วก็ต๋ามตี้ตุ๊ลุงได้เอิ้นเจิญจวนศรัทธานาบุญ ตายกตายิกา ป้อก๊าคหบดี เศรษฐีใจ๋บุญ นายทุนใจ๋ดีเฮาเน่อ ร่วมแรงร่วมใจ๋ในก๋านร่วมกั๋นเป๋นเจ้าภาพปิดทอง ปิดทององค์หลวงป้อพระเจ้าตันใจ๋ ศักดิ์สิทธิ์ของวัด ซึ่งเป๋นตี้กราบไหว้สักการะปู๋จา ต๋อนนี้ก็เจิญจวนทุกท่านร่วม เนื่องจากเฮามีเจ้าภาพเจ้าศรัทธาเก๊า คือคุณโยมธนวัฒน์ โยมทัศน์พิชา สุสิงห์คำ หรือป้อเลี้ยงส่งแม่เลี้ยงนาง เปิ้นก็ได้สละทรัพย์เป๋นเก๊าเป๋นกั๋นหื้อมาแล้ว 100,000 บาท ก็หื้อศรัทธาเฮาได้มีส่วนร่วมเน่อ แผ่นละ 9 บาท ใผจะฮ่วมตวย ซึ่งจะใจ๊งบประมาณหลายแสนอยู่ ก็เอิ้นเปิ้นเจิญจวนทุกท่านเน่อ ท่านผู้ใดมีเจตนาใค่ร่วมบุญก็เจิญมาฮ่วมได้ ในต๋อนนี้ตางป้อหมอ หรือว่าท่านอดีต สจ. ปัจจุบันก็คือว่าตี้ผู้สมัคร อย่างนี้หยังบ่ได้เตื้อ เอ่ยหยังก็บ่ได้เตื้อ เมื่อก่อนมานั้นเปิ้นก็มาจ้วย แต่ต๋อนนี้ทำอะไรบ่ได้ เพราะอยู่ในช่วงของก๋านหาเสียง ก็ลวดฝากปี้น้องไปตวยเน่อ ก็คนดีเฮาก็ฝากกั๋นไปทำก๋านทำงานเปื้อพระศาสนาตวย ใผจะอู้จะเอ่ยจะจ๋าปะสาหน้าไมค์กับตุ๊ลุง ต๋อนนี้ อ้าว เปิดแล้ว 0 0817836540 081783 ก่อนเนาะ ตึกอี้ก็ได้ละ มาละ สายแรก อ้าว เจริญพร ป้อเลี้ยงเบล กราบไหว้สาตุ๊ลุงวัดวังสิงห์คำ พระครูวิชิตครับ ครับ ครับ ฟังแต่เจ๊าแล้วนะครับ ครับผม ตั้งแต่ตี 3 แล้วเน่อ ครับ ยังตื่นขวาอยู่ ปกติต้องเที่ยงคืน เน่อ สาธุ อนุโมทนา ตื่นตี 3 ยังขวายไปอยู่ ปกติมันต้องเที่ยงคืน ลุกเลย เตรียมตั๋ว ลุกเจ๊ากิ๋นผักตังปาย ลุกขวายกิ๋นผักตังเก๊า ไอ้เบลนี่ตื่นเจ๊า ตี 3 ตี 4 ไปอยู่กาดปู้นแล้ว จ้วยกั๋นเน่อ ก็ก๋ายไปก๋ายมา ฮอมเปิ้นไปตวย สงเคราะห์อนุเคราะห์กั๋นไป เปิ้นได้เปิ้นก็เอามาตานต่อ เฮาก็ได้บุญต่อเน่อ อ้าว เจริญปอน ป้อเลี้ยง ครับ ท่านพระครูวิชิตศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าวัดวัดวังสิงห์คำ เสียงใสเสียงดีเนาะ ไปเลยนะ เป่าเนาะ ลิงก์ไป ไปเลย แฟนคลับนักเนาะ FC ต่างๆ โอ้ บุญบารมี มาได้ แม่กว้างแม่ไกล ขอบคุณเจ้าอาวาสทุกวัดเน่อ วัดวาอารามทุกวัดตี้เปิ้นได้ดูได้ชม พระครูวิชิตศิลาภรณ์ตวยเน่อ บุญบารมีคุ้มครองตนทุกองค์เน่อครับ สาธุ ไหว้ สา สาธุ ครับ เปิ้นก๋ำลังใจ๋ครับ ครับ อนุโมทนา มาได้ปุ๋ยดี ครับ ปุ๋ยมันเติงก่ะ เสียงมันเลยดี สาธุ อนุโมทนา ขอบคุณครับ โยมปิยาธนวัฒน์ ก็หื้อก๋ำลังใจ๋ตึงวันตึงวัน ตลอดจ๋นหื้อความอุปถัมภ์บำรุง ตางวัดตางวา ทั้งจากของวัดของส่วนตั๋ว อุปถัมภ์มาโดยตลอด ก็ขอบุญฮักษาเน่อ กับโยมธนวัฒน์ หรือป้อเลี้ยงส่ง สุสิงห์คำตวย เจริญปอน เจ้า นมัสก๋านเจ้า ว่า ไปว่าหยังก็ฟังอยู่เจ้า อ๋อ ก็ฟังอยู่ วันนี้ตื่นเจ๊าหน่อย ได้ฟังหลายๆ องค์ด้วยกั๋น เออ อันนั้นน่ะ ดีละ ก็เลยจะไปวัดอยู่ สาธุเน่อ อนุโมทนาบุญ เจ้า สาธุ นมัสก๋านเจ้า โยมแม่ศรีนวล รันจวน ป่าติ้ว อ้าว สายต่อไป เหลือเวลาอีก 5 นาที วันนี้เปิดหื้อนักหน่อย อ๋อ วันพระวันศีล ถ้าบ่มีใผหลายก็ไปวัดไปวา ตางเฟซบุ๊กก็เข้ามาเรื่อยๆ ก็อนุโมทนาบุญขอบคุณเน่อ วันนี้ได้สักแผ่นเด้อเน่อ ทองนะ ใผจะเดา ปฐมฤกษ์เบิกฟ้าเจ๊าวันนี้แผ่นละ 9 บาท ใผจะเอาพ่องก็โทรไลน์เข้ามา ของโยมแม่ปานีนี่มาละ ก็ว่าจะเพิ่มเติม เจริญปอน เจ้า สาธุ ฟังอยู่เจ้า ก๋ำลังจะไปวัดแล้ว เออ สาธุ อนุโมทนาบุญ เออ เดี๋ยวก็ไปเอาแหม วันนี้ได้ 10 ข้อเน่อ เจ้า ไปอยู่เจ้า เออ ไปเอาศีล ตะกี้ได้ห้าข้อ เดี๋ยวไปเอาวัดแหมห้าเน่อ สา ธุ สาธุ เจ้า อนุโมทนา เจ้า เออ สาธุ โยมแม่ปราณี พยัคฆ์ไคหพล ก๋ำลังจะไปวัด ไปวัดบางตี้เปิ้นก็ไปเจ๊า บางตี้ก็ไปขวาย เจ๊าก็ไปเจ๊าล้ำเน่อ ขวายก็ไปขวายล้ำ มอกปอ ตี้วัดนี่ก็เดี๋ยวตุ๊ลุงเสร็จจากรายก๋านก็ขึ้นวิหารต่อ ประมาณ 7 โมง 15 นาที ก็ขึ้นวิหาร หื้อศีลหื้อปอน บางวัดนี่มีบ่ มีหยัง วันศีลบ่ไปวัด ไปกั้นอันก๋างพรรษา โอ้ ขอเมตต๋าเน่อ เออ แป๋งวิหารหลังนึ่งปะโต้ เดี๋ยวนี้เสียจะไป 10 ล้าน อ๋อ ใจ๊แหม 13 วัน 13 วันจะได้ตุ๊ลุง ก็ก๋างพรรษามันมี 13 ศีลน่ะ ออกพรรษาแล้วปิดหื้อนกกาแก๋อยู่เหียอี้ ไปเน่อ ไปจ้วยกั๋น ไปฮักษา แป๋งดีไว้หื้อลูก แป๋งถูกไว้หื้อหลานเน่อ ไปละวัดละวาหม่นหมอง หนตางไปวัดบ่หม่นบ่หมอง หนตางไปหนองปะเลื่อมน่ะ โอ้ วันติ๊ด วันติ๊ด วันนี้โป้โธ่ หนองไหน หนองป๋า บ่อป๋า แม่ไปเจ้าเหย เติงรถจิ๊บรถเก๋งเต็มหั้น เอาอาหารไปเกาะปากเปิ้นน่ะ ระวังสูเจ้าค่อยเจ็บปากเน่อ บ่ใจ้แจ้งนะ วัดวาอาราม โอ้โธ่ โล่งลึโล่งลึง เปิดพัดลมปูพรมหื้ออย่างดี บ่ใค่มา ไปนั่งจ่อมเบ็ดคดคององอด เออ อันเนี้ยบ่ได้แจ้งนะ บ่ได้ว่านะ แต่ว่ามันเปิ๊ก เออ เข้าวัดเข้าวาบางพ่องก็หัวปะงอกอะ ไปนั่งจ่อมเบ็ด ไปจวนมาวัดเจ็บแอวว่ะ ขอมันเป๋นแอวแมบแอวเงอนะ ฮู้แล้วใจ๋ขึ้น เอ้า ใผจะอู้ตวยตุ๊ลุงเข้ามา 0817836540 0817836540 ก่ำลังว่างเข้ามาได้เน่อ ถ้าไปวัดไปโบสถ์กั๋นก้า ถ้าไปวัดก็ นภัส ประภาวริศ ไหว้สาเจ้าตุ๊ลุง เจริญปอนไหว้สา ใผจะ วันตี้ 5 มีนานี้เน่อ เปิ้นจะมีก๋านสอบธรรม ธรรมศึกษา ของทั่วราชอาณาจักรเน่อ หลังจากตี้เลื่อนโควิดมา 5 มีนานี้เปิ้นจะสอบ ใผจะฮ่วม ใผจะไปเป๋นเจ้าภาพเลี้ยงน้ำก็ไปได้ในหลายสนามสอบ อ้าว เด็กหญิงจันทร์คำว่าใด ฟังอยู่เนี่ย เจ้า จันทร์คำตึงฟังตลอดโลด ตึงฮู้ จันทร์คำตึงบ่ได้ไปไหนหรอก นี่ยายมันน่ะไปไหนก็บ่ได้ก็ฟังธรรมอะกะ อันไป อันเจ้าก็เต็งอันนี้อยู่เจ้า ซื้อละ เอาฝากเปิ้นไปเจ้า อ๋อ ไปวัดอะ เออ เออ ดีละ ไปไอ้เนี่ย ถึงมาละนะเจ้า วัดอะ ดีละ ไปละเนี่ย เป๋นตั๋วอย่างตี้ดี แป๋งดีไว้หื้อลูก เจ้า แป๋งถูกไว้หื้อหลานเนี่ยเนาะ เจ้า เจ้า จะเบี่ยงไปหน้าของเฮาเนาะ อุ๊ยหมอนเนาะ เจ้า สาธุเน่อ เจริญปอน สาธุเจ้า แม่หมอนจันทร์คำ เปิ้นไปบ่ได้ เปิ้นก็ฝากไป เอา ป้อเลี้ยงบ่ได้ ครับ ใจเย็นๆ ค่อยเป๋นค่อยไปเนาะ มานี่ มาตึงนี้ เออ นั่นน่ะ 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 ถ้ามันนี้ มัน